어느 시인의 말처럼 모든 결에는 수명이 있다는 말이 생각납니다. 이 순간이 지나고 나면 또 빛나는 순간이 올 내일을 기대하며 2024년 12월 14일 달무리 동인의 제4집 출판 기념회를 시작하겠습니다. 저희가 올 한 해 했던 일을 쭉 생각해 보니까 출판 기념회가 지금 몇 번째냐면 11번째 출판 기념회를 올해만 하고 있습니다. 첫 출판 기념회도 있고 2집, 3집도 있었고 이제 달빛 문학회 출판 기념회도 있었고 올해만 11번째 출판 기념회고 12번째 출판 기념회는 다 다음 주에 우리 박여름 선생님께서 이제 치르게 되실 겁니다. 그리고 봄에는 작가의 만남을 했었고 문학여행을 갔었고 여름에는 시장송 콘서트도 했고 또 문학여행을 또 갔습니다. 비영문학회에서 이제 또 따라갔고 그래서 올 한 해 너무 바빴고 힘들었고 재밌었고 그래서 제가 이제 여기 들어온 지 3년 정도 되는 것 같은데 거의 한 10년 동안 있었던 것 같습니다. 동인이란 말을 찾아봤어요. 사전에 보면 어학사전에 같은 사람, 나와 같은 사람이에요. 취미를 같이 하는 사람도 동인이라 하지만 첫 번째 의미는 나와 같은 사람이라는 뜻이에요. 그래서 같은 통 사람이 이렇게 쓰는데, 그러니까 동인이라고 하는 것은 함께 이렇게 수업을 하고 하는 분들이 나와 같은 사람들이라는 의미죠. 그래서 수업 시간에도 얘기했듯이 자기 상처를 드러내도 허물이 되지 않는 관계에 있는 사람이 동인이다. 그래서 자기 상처를 드러내야 자기 글이 발전한다. 이런 얘기도 했고요. 그래서 이 안에서 일어나는 모든 것은 감싸줄 수 있다. 그런데 여기를 나가면 동인 활동을 하다가 이제 뭐 자이로 타이로 나가게 되는 사람도 있죠. 그런 경우도 있고요. 근데 결국은 밖에 빌빌 돌아다니다가 다시 들어오거나 아니면 쪽팔려서 다시 못 들어오거나 둘 중에 하나예요. 동인이 등단 안 하신 분도 있고 등단하신 분도 있고 그렇죠. 근데 그건 중요하지 않아요. 등단해서 이름이 나고 잘 나가는 사람도 잘 나가니까 에이 뭐 동인이 무슨 필요가 있어 그래서 자기 혼자 나와가지고 잘 돌아다니다가 가 보니까 다 각자 잘난 맛에 살거든요. 그래서 그렇게 열심히 활동하다가 다시 동인으로 들어와요. 그래서 이제 글을 잘 쓰는 사람들 그리고 그렇게 동인이라고 하는 것은 최초에 순수하게 이렇게 글을 쓰겠다라는 한 가지 일념만 가지고 모인 사람들이 가장 순수한 동인이 되는 거예요. 그 달빛에서 시작하신 분들은 지금 8년이 지났고 그리고 이제 캠퍼스가 양쪽 분리돼서 원주에서 시작하신 분도 있고 3년, 4년 이렇게 된 분도 있고 일기 때부터 같이 계속했던 몇 분도 계시고 그러죠. 근데 그 변함없는 마음을 가지고 부지런히 글을 쓰고 등단하고 자기 이름이 알려지더라도 겸손하게 글을 쓰는 자세로 계속 공부해야 그래야 어디 가서도 인정받는 시인이 되고 또 인성도 성품도 다 인정받고 글도 좋아지게 됩니다. 그리고 문단에서는 작품으로 승부할 수 있는 시간들이 올 거라고 생각합니다. 그래서 부지런히 제가 여러분보다 더 부지런히 쓰고 있으니까 여러분들도 부지런히 좋은 글 많이 써서 내년에는 또 어떤 새로운 성과를 낼 수 있는 그리고 달무리 동인의 달빛 문학회 회원으로 자랑스러운 이름으로 또 의미 있는 행사도 하고 우리끼리 하는 것도 좋지만
이제 올해 원주시민과 함께는 신앙 콘서트도 했지만 시민들과 더불어 할 수 있는 것들을 해야 돼요. 물론. 안녕하세요. 영월 나도 작가에서 4년째 공부를 하고 있고요. 달빛문학회 사업국장으로 최문규 회장님과 함께 문학회를 입장하고 있습니다. 최문규 회장님께서 이 자리에 서셔야 되는데 개인적으로 사업하시는 일로 의견에 참석하지 못해서 죄송스러운 마음을 대신 전하셨고요. 오시지는 못하셨지만 또 먼 곳에서 또 마음으로 함께 하고 계시라고 믿습니다. 문학회에서 저도 이제 4년간 있으면서 영월 나도 작가도 있고 달무리 동네도 있는데 한 분 한 분 정말 소중하고 귀하신 분들인 것 같아요. 그리고 또 1년 동안 또 진정성 있게 또 열심히 이렇게 한 걸음 한 걸음 함께 해 오신 거에 대해서 정말 큰 박수를 보내드리고 싶고요. 다시 한번 제 4집 출판 기념회를 축하드립니다. 네, 감사합니다. 감사합니다. 이렇게 고생 많으셨습니다. 그분이 통째로 날아가 버린다. 천정에부터 힘없이 흔들리는 가녀린 시로라기 하나. 그녀는 한참 동안 보이지 않는다. 조상을 거슬러 올라가면 이 땅의 처음터를 잡은 이는 그녀의 족속이었을 것이다. 봉긋한 실젖에서 씨를 뽑으며 핏줄이 배부를 생각해 어미의 미소를 지었을 것이다. 줄에 걸린 젊은 사내를 끌어안고 살을 비비는 동안 허기에 지친 턱을 꽂고 지금껏 받아먹지 못한 심장을 숨가쁘게 삼켜버렸을 것이다. 그녀를 사랑한 사내들은 뜨거운 독침을 맞고도 황홀하게 남자답게 쓰러져 갔을 것이다. 환경 정화의 뜻도 모르는 동네 이장이 설레발 치지만 않았다면 그녀는 반짝이는 미니스커트를 입고 오늘도 밤거리를 환하게 빛냈을 것이다. 계절도 가끔 미친다. 사랑의 이름표를 달고 넘치고 넘친다. 금세 감추지 못해 울컹울컹 넘치는 사랑이 도로 위를 헤맨다. 세상을 익사시킬 것 같았던 열정 넘치는 시간이 지나고 금세 아무 일 없는 듯 시치미를 뚝 떼고 빼꼼 파란 하늘을 저녁 노을창에 비운다. 이런 미친. 그건 집착이야. 그녀의 마지막 집은 어디인가? 태행성 내주라는 글을 위해 6톤 높은 곳곳에 안전 손잡이가 있다. 지금은 노쇠와 오랜 돌봄의 통증으로 접히고 굳어버린 그녀가 붙잡고 걷는다. 하늘만 쳐다보며 누워 모든 행위를 입으로만 사는 남자. 무릎 높이의 굽은 허리로 바닥만을 보며 눈과 손으로만 사는 여자. 얼굴을 마주한 순간 반쯤 열린 입술 끝이 떨린다. 이내 물기 맺힌 눈가에 소리 없는 호소가 들린다. 나 좀 구해줘. 요양원에선 캘리포니아 딸이 얼굴 없는 막장 혼혈 행사를 하고 자택에선 멕시코 아들이 허세장렬 호자 노릇을 한다. 벙어리가 된 엄마는 죄 없는 죄인이 된다. 돈이 덜 든다는 숨겨온 이기적 도덕심으로 나머지 자녀들은 그녀의 독박한 병을 표식으로 적극 지지한다. 엄마의 집에서 그녀는 없다. 그녀의 마지막 집엔 누가 살까? 에 출근하는 남자. 의자를 끼고 물러나면서 43번이나 노을을 본 적이 있다는
어린 녀석이 부러운 시간. 노을은 서쪽 하늘에 불타는데 난 동쪽으로 차를 몰고 있다. 멀어지는 노을 백미러로 보이는데 차는 앞으로 가지만 마음은 후진 기관을 넣고 있다. 목수국이 피었다. 어린 가지 한 촉이 자라서 수십 개의 가지를 뻗었다. 가지마다 꽃다발을 들고 있었다. 등불을 켜놓은 듯 사방이 환하다. 지난해 8월 금빛 신부에게 수국 부케를 만들어 주었었다. 신혼부부는 살면서 수국을 닮아가고 올해 다시 피는 수국을 보며 반짝이는 꽃다발에 쌓여 혼자 미소 지었다. 언제나 금빛이 되거라. 진종일 비에 젖으면서도 한결같은 미소로 반겨주는 저 꽃처럼 평생을 살아가는 동안 행복한 향기만 풀어놓아라. 차라리 벗고 다니지. 어느 시인이 말했지. 좋은 날 옷장에 넣어둔 좋은 옷 아끼지 말라고. 옷이 날개라는 말 월요일 저녁에는 사치야. 5성급 호텔에서 칼질하며 쌓아온 위선증이야. 가릴 수 있을 거라 생각하겠지. 날지 못한다고 모두 인간이 되는 건 아니더라. 시체 앞에서 비단을 짜던 그 여인, 그깟 천조가리가 뭐라고. 바다 샤워. 수천 마리의 아이가 태어난 곳을 모래밥상이라 불리웁니다. 다르게는 거북이 달리기. 이미 알고 온 구경꾼이 수두룩하지만 누가 바다에 꼴이 나는지는 궁금하지 않아 보입니다. 잘 차려진 밥상을 어떻게 먹을지 고민하더니 구경꾼은 본격적으로 사냥꾼 모드로 바뀝니다. 무엇이 옳고 무엇이 나쁘다고 한다면, 그저 자연의 섭리라고 한다면 올리브 바다 거북의 전징은 그저 용감했습니다. 바다로 꼴이 난 뒤에 만끽할 샤워는 결코 가볍지 않을 테니까요. 바람아 멈추어 다오. 별별 꿈이 많아도 인정머리 없는 하루. 이런 날이 수도 없이 지나간다. 좋은 일보다 그렇지 않은 세월이 컥컥거리며 심장을 조여올 때면 환절기 증상이 아닐까 운의 징표를 찾기도 한다. 삶은 그런 거라고. 오래도록 인내해온 침묵. 아직도 먼 산 멍 때리듯 생각은 철없는 양떼를 몰고 갔던 길을 돌고 돈다. 감추고 싶어 안으로만 가둔 회오리 바람. 비좁은 곳의 통로를 따라 배회한다. 피를 말리고 숨을 참아도 언젠가는 터져버리고 말 것 같은 한계점. 내면의 심연을 차올라 또 한 차례 세찬 바람으로 휘몰아친다. 모진 세월, 기영의 계절이 지나가고 난 자리, 더 이상 버틸 수 없는 위태로움으로 외쳐본다. 바람아 멈춰 다오. 파랑새. 어느 날 문득 파랑새가 날아왔어요. 가슴 조이며 기다리던 긴 시간과 상관없이 내 어깨를 지탱하면서 앉아주었어요. 난 아무 생각 없이 그냥 바라만 보았어요. 너무 뜻밖의 일이라 나는 파랑새의 언어를 알아듣지도 못하고 팔딱거리는 날개짓만 바라보았어요. 파랑새는 한참을 그대로 내 어깨 위에서 날아가지 않았어요. 나는 소나기를 꼭 잡고 약속했지요.
이제 내 곁을 떠나지 말고 함께 같이 동행하자고요. 그래서 아름다운 정원에 푸른 숲이 우거질 수 있도록 나는 춤을 추고 너는 노래하며 저 높은 하늘까지 닿을 수 있기를 간절히 염원하며. 소소모 최문규. 쓸쓸한 저녁비가 내리고 구름에 젖은 눈이 반짝인다. 얼마나 기다리다 지쳤으면 비가 되었을까. 여린 나뭇잎에 매달린 별바늘들, 저고리 섣을 헤치고 나온 내 어머니의 눈물이다. 살다 보면 그냥 살다 보면 사라진다. 살다 보면 꽃피는 날 있을 거야. 바람이 불어와 온통 가슴을 흔들어 놓고 갈 때도 있겠지만 살다 보면 언젠가는 그늘을 들이우는 나무가 되어 있을 거야. 강물이 소리 없이 흘러 바다로 가는 동안 네 가슴에 슬픔을 안아줄 거야. 살다 보면 그냥 살다 보면 사라진다. 살다 보면 별빛인 날 있을 거야. 어둠이 밀려와 온통 눈앞을 가려놓고 갈 때도 있겠지만 살다 보면 언젠가는 향기를 들이우는 꽃밭이 되어 있을 거야. 강물이 소리 없이 흘러 바다로 가는 동안 내 가슴에 상처를 안아줄 거야. 살다 보면 그냥 살다 보면 눈 녹듯이 그냥 사라질 날 있을 거야. 바람이 불어도 꽃잎이 지지 않고 어둠이 몰려와도 가로등 불빛 환한 그런 날 있을 거야. 살다 보면 언젠가는 내가 너의 등대가 되는 그런 날 있을 거야. 동강할미꽃 하얀 수염 곱게 단장하고 초록기둥 곱게 세웠다. 날개로 펼쳐놓은 꽃을 공작의 날개를 판다. 동강에 비칠 얼굴 천사를 닮았다. 바위 틈에 나부끼는 바람, 자줏빛 꽃잎을 유혹하고 제비나비 날아와 춤을 춘다. 동강 어디쯤 마중 나와 계실 할머니, 꽃잎 속에서 흰머리 휘끗거리는 손주를 환하게 맞이한다. 인생도 지나고 바다도 지나고 오다가 참새 만나면 살며시 스킨십도 하고 지나가다 버드나무 만나면 외로워하지 말라고 친구 되어주겠다고 말을 건넨다. 사랑스러운 벚꽃 만나면 살며시 포옹을 해주기도 한다. 바람은 가고 싶은 곳 어디에도 머물 수 있다. 나도 그런 바람이 되고 싶다. 그대 곁으로 가 살며시 옷깃을 스치며 그대 볼에 입 맞춰주고 그대의 바람이 되어 안아주고 싶다. 바람이 되어 홀홀 날아가 오랫동안 그대 곁에 머물고 싶다. 한때 그녀는 생생부는 칼바람이었다. 한여름에도 얼음장 같은 바람을 일으키더니 어느 날 개가 천선하여 훈풍으로 바뀌었다. 선뿌리 타고 사람들 나쁘게 했던 미안함을 감추지 않는다. 이젠 제법 토닥토닥 달래고 있다. 자유로울 수 없었던
놀립에 무게 가벼워지고 세수한 얼굴, 개운한 바람결을 타고 솔바람 소리가 났다. 함께 몇십만 원짜리 부표를 먹고 영양가 없는 배설물만 쏟아내는 회사에서 카페인 없는 하루는 상상한 적이 없다. 시각과 가까운 수학으로 최고 커피 열매와 쌀없는 족제비들은 작은 똥덩어리 하나도 그냥 배설하는 법이 없다. 카페인마저도 온몸으로 각산시켜 세상 밖으로 내놓는다. 스디슨 커피를 수십 잔 마셔도 붉은 심장 하나 깨우지 못하고 있는 가을 아침, 족제비가 소화한 열매를 끓여 마신다. 갈무리 사랑해. 네, 감사합니다.